టీజీ లోన్స్ దర్శి ఇప్పుడు మన దర్శిలో పర్సనల్ లోన్స్, బిజినెస్ లోన్స్, ఎడ్యుకేషనల్ లోన్స్, హోమ్ లోన్స్, వెహికల్ లోన్స్ వంటి సేవలు అతి తక్కువ వడ్డీ రేట్లతో లోన్స్ ఇవ్వబడును. మీరు బ్యాంక్స్ చుట్టూ తిరగకుండా సులభతరమైన ప్రాసెస్. డీజీ లోన్స్ మేనేజర్ సిద్ది కోటిరెడ్డి. సెల్ 8639155005. డీజీ లోన్స్ ఆఫీస్ యూనియన్ బ్యాంక్ ప్రక్కన, పొదిలి రోడ్డు, దర్శి. దర్శి నియోజకవర్గం ముళ్లమూరు మండలం ఈదర గ్రామంలో నూతనంగా సాయిబాబా విగ్రహ ప్రతిష్ఠా కార్యక్రమం జరగగా దర్శి నియోజకవర్గ టీడీపీ ఇన్ఛార్జి డాక్టర్ గొట్టిపాటి లక్ష్మి, డాక్టర్ కడియాల లలిత సాగర్లు పాల్గొని సాయిబాబాకు పూజలు చేయటం జరిగింది. అర్చకులు వీరిని ఆశీర్వదించి తీర్థ ప్రసాదాలు అందజేశారు. ప్రముఖులు వీరిని ఆలయ మర్యాదలతో సత్కరించడం జరిగింది.